로마 일상. 타는 장작불, 모락모락 피어오르는 연기, 한가로운 아침 풍경 즐기기. 본 방송은 제가 살아가면서 일상에서 느낀 바를 일기 형식으로 편하게 정리한 것입니다. 혹시 제 느낌이나 생각이 다르게 느껴진다 해도 다른 차원에서 이해하여 주시고 편하게 즐겨주시면 감사하겠습니다. 영하의 기온이지만 그렇게 춥지는 않은 아침, 주변이 고요한 가운데 간간히 들리는 새소리, 그리고 타는 장작불, 지붕 위로 모락모락 피어오르는 연기. 한가로운 풍경을 보며 잠시 멈추었습니다. 당시 찍었던 몇 장의 사진과 동영상, 시간 되시는 대로 편안하게 즐겨주시기 바랍니다. 다음은 활활 타는 장작불, 모락모락 피어오르는 연기 모습 동영상입니다. 본 내용이 좋았다고 생각되시면 아래에 있는 좋아요와 구독 버튼을 눌러주세요. 좀 더 느낌 있는 내용을 만드는데 큰 힘이 됩니다. 참고로 구독은 무료입니다. 끝까지 봐주셔서 감사합니다. 그럼 다음에 또 뵙죠.